వాము. పొడి దగ్గు పగటి కంటే రాత్రి సమయంలో ఎక్కువ ఇబ్బంది పెడుతుంది. నిద్ర పట్టకుండా ఉక్కిరిబిక్కిరి చేస్తుంది. నిద్రించడానికి ముందు చిటికెడు వామును నలిపి దవడన పెట్టుకుని చప్పరించాలి. ఇలా చేయడం వల్ల దగ్గు అదుపులోకి వస్తుంది. తులసి. జలుబు దగ్గు ఎక్కువగా ఉన్నప్పుడు ఉదయం పూట తులసి ఆకుల్ని నమలాలి. వీలైతే నీళ్లలో వేసి మరిగించి కషాయంగా తీసుకోవచ్చు. తులసి కషాయం కఫాన్ని నివారించి ఉపశమనం కలిగిస్తుంది. దాల్చిన చెక్క. ఇందులో వైరస్, బ్యాక్టీరియా, ఫంగస్లను ఎదుర్కొనే గుణాలు అధికం. జలుబు నుంచి ఉపశమనం లభిస్తుంది. దాల్చిన చెక్క పొడిలో తేనె కలిపి చప్పరించాలి. ఇలా రోజుకు 2-3 సార్లు తీసుకుంటే మంచి ఫలితం ఉంటుంది. అల్లం. దీనిలో యాంటీవైరల్, ఫంగల్ గుణాలు అధికం. దగ్గు, గొంతు నొప్పి వంటి వాటిని అదుపు చేస్తుంది. అల్లం సన్నగా తరిగి నమలడం లేదంటే అల్లం టీ తీసుకోవడం వల్ల ఫలితం ఉంటుంది. తేనె. వంటింటి ఔషధాల్లో తేనె ఒకటి. అల్లం లేదంటే నిమ్మరసంలో తేనె కలిపి తీసుకోవాలి. అతిగా కాకుండా పరిమితంగా తీసుకోవడానికి ప్రాధాన్యం ఇవ్వాలి. తేనె, నిమ్మరసం రోగనిరోధక శక్తిని పెంచుతాయి. మిరియాలు. చిటికెడు మిరియాల పొడికి చెంచా తేనె చేర్చి తీసుకుంటే మంచి ఫలితం ఉంటుంది. దగ్గు తీవ్రత తగ్గుముఖం పడుతుంది. ఇలా ఉదయం పూట మాత్రమే తీసుకుంటే రోజంతా దాని ప్రభావం ఉంటుంది. పసుపు. యాంటీసెప్టిక్ గుణాలున్న పసుపు పలు వ్యాధుల్ని నయం చేస్తుంది. జలుబు, దగ్గు విపరీతంగా బాధిస్తున్నప్పుడు గ్లాసు గోరువెచ్చటి పాలలో చిటికెడు పసుపు వేసుకుని తీసుకుంటే త్వరగా ఉపశమనం కలుగుతుంది.